বিশ্বাসত আল্লাহর নবীরে আল্লায় দুলহা বানাইয়ে। যে মাসত উগ্গা রোজা রাখিলি, এক বছর রোজা রাখিলি যেতেক্কিন সওয়াব, এই মাসত উগ্গা রোজা রাখিলি এতেক্কিন সওয়াব। এক বছর তাহাজ্জুদর নামাজ ফইল্লি যেতেক্কিন সওয়াব, এই মাসত এক রাইত তাহাজ্জুদর নামাজ ফইল্লি এতেক্কিন সওয়াব। ইবা মেরাজর মাস। মেরাজ কোরআনে পাকে সূরাতুল ইসরা, সূরাতুন নাজম এবং সূরা তওবা ইত্যাদি কোরআনে পাকর যথেষ্ট জাগাত আল্লাহর নবী সশরীরে আল্লাহর লয় দিদার গইজ্জে, ইয়ানর উঅর যথেষ্ট দলিল আদিল্লা আছে। উচ্চস্বরে হন, আলহামদুলিল্লাহ। খাজা গরিবে নওয়াজ উগ্গা বদনার ভিতরে উগ্গা বদনার ভিতরে ফানি বেক্কিন ঢুকাইয়ে না? মাতন না। দরিয়ার নাম কি? আনা সাগর। আঁর ভাইজান হযরতুল হাজ আল্লামা সোহাইব রেজা গেইয়্যে, দেইখ্যে, আল্লাহ আঁরারে দেখাইয়্যে। ইয়ান এক্কান অসম্ভব হতা নয় না? মাতন না। অসম্ভবরে সম্ভব গরেদে ওলি অলে। কেরামাতুল আউলিয়া মুজিজাতুম মিন মুজিজাতির রসুল। ওলি অলর কেরামত এগিন নবীর মুজিজার অংশ বিশেষ। আঁই এক্কু এক্কিনাত্তুন হই যাই। কিতাবর নাম রুহুল বয়ান, খণ্ড নম্বর 9, পৃষ্ঠা নম্বর 151 নম্বরত, ডানর পৃষ্ঠাত 3 নম্বর লাইন বাদ দিলে চতুর্থ নম্বরত আইস্যে দে, আঁর হুজুর সাইয়েদনা গাউসুল আজম দস্তগীর আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু একই দিনে 54ওয়ান দেশত, 54ওয়ান কান্ট্রিত, 54ওয়ান মসজিদত 54 জুমা ফরাইয়্যে। রুহুল বয়ান, প্রথম খণ্ড, 151 পৃষ্ঠার, ডানর পৃষ্ঠার তিন লাইন ফরে। ইয়ান অসম্ভব নয় না? কিন্তু ওলি অলর লাই অসম্ভবরে সম্ভব অয়। মওলায়ে কায়নাত আলী মুশকিল কুশা নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, প্রধান বক্তার আগমন, প্রধান বক্তার আগমন। আজকের মাহফিলে, আজকের মাহফিলে আলহামদুলিল্লাহ আমাদের মধ্যে তশরিফ আওয়ার হয়েছে আজকের মহতী অনুষ্ঠানের সম্মানিত প্রধান আলোচক, প্রধান বক্তা হযরতুল আল্লামা আলহাজ জনাব মাওলানা ফখরুদ্দিন আল কাদেরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী। হযরতুল আল্লামা আলহাজ জনাব মাওলানা ফখরুদ্দিন আল কাদেরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী। মাওলা আলী মুশকিল কুশা, আঁরা রমজান শরীফত ফরি, রোজাত ফরি, বিশেষ গরি সুবহানা যিল মুলকি ওয়াল মালাকুত, সুবহানা যিল ইজ্জতি ওয়াল আজমতি ওয়াল হাইবাতি ওয়াল কুদরতি ওয়াল কিবরিয়াই ওয়াল, মাতন না। ইন বেক্কুনে ফরে না ন ফরে? সুবহানা যিল মুলকি ওয়াল মালাকুত, সুবহানা যিল ইজ্জতি ওয়াল আজমতি ওয়াল হাইবাতি ওয়াল কুদরতি ওয়াল কিবরিয়াই ওয়াল জাবারুত। যিবারে আঁরা আলমে জাবারুত হই। আলমে জাবারুত ইয়ান এক্কান দেশ। আঁই ঘুরি গারি মেরাজত আইস্যুম, মেরাজত আইবার আগদি এরে কিছু উদাহরণ আছে। দুনিয়াবি উদাহরণ ন, দলিলি, কিতাবি উদাহরণ। অনরার দৃষ্টি আকর্ষণ গরি আরো সামনে চলি গেল। অনরা আরো সামনে আইয়ন। সামনে আইতে গেল। বর্তমান প্রেক্ষাপটে আল্লার নবীর মেরাজ লই, যেন নাকি মনে গরন শবে বরাত আইলি, শবে বরাত বেদাত, শবে বরাত জায়েজ নাই, শবে বরাত কিতাবত নাই, এই ধরনর আলোচনা গরে না ন গরে? মাতন না। মিলাদুন নবীর মাস আইস্যে, মিলাদুন নবী জায়েজ নাই, বেদাত, সাহাবী অলে ন গরে, কুরুনে সালাসাত ফা ন যায়, হনো দলিল আদিল্লা নাই, অকাট্য হনো প্রমাণ নাই, হন না ন হর? ইয়া মেরাজর মাস আইস্যে দে, এহন আল্লায় নবীরে দেইক্যে ন দেখে, কেউ হদ্দে দেইক্যে, কেউ হদ্দে ন দেখে, এই ধরনর বিভিন্ন মিডিয়ার মাধ্যমে মানুষর হানত আইয়্যের না ন আইয়্যের? আইয়্যের। সাইয়েদেনা মাওলা আলী শেরে খোদা ফরমাদ্দে, তোরা আলমে জবরুত নাম উইন্নোস, আঁই আলমে জবরুতে গি চাই আইস্যি। আলমে জবরুত, মাওলা আলী শেরে খোদা ফরমাদ্দে, আঁই আলমে জবরুতে গি চাই আইস্যি। অনরা উইন্নন দে, অনে? আমি কে চন, আলমে জবরুত এনে রোজার মধ্যে ফইত্তে লাইগ্গুন দেরি। আজি পর্যন্ত হনিক্কা আঁর প্রিন্সিপাল সাবত্তুন ফুসার লইয়্যে নি, হুজুর আলমে জবরুত কি? ফুসার লইয়্যে না? ফরেন্ডে ফল জোয়াব দন, হনিক্কা ফুসার লইয়্যে না? হুজুর, what is this? আলমে জবরুত ইবা কি? হনো উম্মি অলে ফুসার লইয়্যে না? হনো আবেদ অলে ফুসার লইয়্যে না, না? আলমে জবরুত ইয়ান এন এক্কান আলম, এন এক্কান জগৎ, এরে 70,000 গান পর্দা আছে। ক হাজার পর্দা? 70,000 পর্দা আছে। এক্কান পর্দাত্তুন আরেক্কান পর্দার ডিসটেন্স অইলদে 70,000 বছরর রাস্তা। ওই পর্দার উত আজিয়া যারা আল্লার নামত ডাহদি নবীর নাম থাইত্তো ন, শিরিক বুলি হর। আঁই তারার হাছে আবেদন গইজ্জুম, খানায়ে কাবাত, আল্লার ঘরত, হেরমত, মক্কা শরীফ, মদিনা শরীফ, সিরিয়াত, উর্দুনত, তিউনিসিয়াত, মিশরত, তামাম পৃথিবীত এমন হনো মসজিদ নাই, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ লেখা নাই। আঁরা মুসলমান অইদে হালিয়ে, যেত্তুন ইসলাম আইস্যে, এমনকি বর্তমান আল্লার ঘরর হেরমত এমন হনো দরজা নাই যেডে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ লেখা নাই। যেগুনে এডে ফিডির ফিডির গরের আল্লার ডাহদি নবীর নাম থাইত্তো ন শিরিক বুলি, ইতারাত্তুন এডে ন হইরিন, এডে যাইয়েরে হন ন ফরিবো না? এডে যদি হয় তো গর্দান আরাইবো না? মাতন না। ও বা প্রিন্সিপাল সাব, ভাইজান, আরাইবো না? এডে যদি এই সমস্ত মসলা ইন হয়, নগদে ফেলি দিবো গর্দান। আলমে জবরুত। মাওলা আলী শেরে খোদা ফরমাদ্দে, আলমে জবরুত এগিন আঁই চাই চাই আইস্যি। আলমে জবরুতর যে পর্দা যিয়ান আছে, পর্দা ইয়ান তলা লাইগ্যে দে, তলাত্তুন উঅর মিক্যা, আসমানেদ্দে জমিন যেদ্দুর উচল নিচু, এক্কান পর্দা এদ্দুর উচল নিচু। এই যে পর্দা দি, ইনরে কি হয়? পর্দা হয় দে। এগিন কি? পর্দা নিচুত্তুন উঅর মিক্যা আনুমানিক 20 ফুট অইবো। হ ফুট অইবো? আনুমানিক 20 ফুট। এই যে পর্দা আরি, হেজাব মানে পর্দা। আলমে জবরুতর মধ্যে পর্দা যিন আছে, পর্দা গিন এক্কান এক্কান নয়, 70,000 পর্দা আছে। পর্দা গিন আসমানত্তুন জমিনর ব্যবধান যেদ্দুর, এই এক্কান পর্দা এত্তর। মওলা আলী শেরে খোদা ফরমাদ্দে, ওই পর্দার ভিতরে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ইন আঁই স্বচক্ষে চাই আইস্যি। যদি আঁর নবী ফরমাদ্দে, "আনা মদিনাতুল ইলমি ওয়া আলিয়্যুম বাবুহা।" তই এন্দি মওলা আলী শেরে খোদা বয়ান দেদ্দে, হদ্দে আঁরে এত কিছু মনে ন গইজ্জো তোঁয়ারা। কি? তাওরাতর এলম, ইনজিলর এলম, জবুরর এলম, এগিন বেক্কিন কোরআনর ভিতরে আছে। সুবহানাল্লাহ। তাওরাত, ইনজিল, জবুর। সমস্ত এলম বেক্কিন কোরআনর ভিতরে। তো কোরআনর উগ্গা সিনা আছে নে নাই? কোরআনর কি আছে? সিনা আছে। কোরআনর সিনা অইলদে সূরা ইয়াসিন। সুবহানাল্লাহ। সূরা ইয়াসিনর সিনা অইলদে সালামুন কাওলাম মির রাব্বির রহিম। সালামুন কাওলাম মির রাব্বির রহিমর উগ্গা সভাপতি আছে। আঁরার আজিয়ার মাহফিলর সভাপতি শাহজাদা নয় না? ইবার উদ্দে আর কেউ আছে না? ইবার উদ্দে এহন আর কেউ আছে না? সালামুন কাওলাম মির রাব্বির রহিমর সভাপতি অইলদে সূরা ফাতিহা শরীফ। সূরা ফাতিহার সভাপতি অইলদে বিসমিল্লাহির রহমানির রহিম শরীফ। বিসমিল্লাহির রহমানির রহিমর সভাপতি অইলদে বে। কি? মাতন না কি? বে আর মিম ইতারা ভাই। কিয়া? কুল হুয়াল্লাহু আহাদ। চাই আহাদ হন, চাই আহাদ। কুল হুয়াল্লাহু আহাদ ফরন না? নুরি সাব আইলে আঁই সারে কি মারো বাড়ি এডে হাছে। আঁই daily up down গরি রাস্তা বাই। এদিন এন্দি মাহফিল গরি গিয়ে। আহাদ। বেক্কুনে হঅ আহাদ। ডঁর গরি হঅ। তিনবার হঅ। উডল উড বাইজ্জে না? হঅ তো বাইজ্জে দে। তুই ন বুঝি কিল্লা মাতর দে? তুই মাথাত টুপি ন দে, আহাদ। উডল উড বাইজ্জে না? উডল উড ন বাজে। সায়াতি মিন বাদি ইসমুহু আহমদ। যেত্তে আহমদ হইবেন, আহমদর ভিতরে চাইরগো হরফ আছে, আলিফ, হে, মিম, দাল। মিম যেত্তে লুকাই ফেলাইবেন, হ হরফ থাইবো? কি কি? আলিফ, হে, দাল। আলিফ, হে, দাল কি অয়? আহাদ অয়। আর যেত্তে মিমরে তুলি দিবেন, হে আর দালর বিচখান যেত্তে মিম তুলি দিবেন, তহন কি অইবো? আহমদ। কি অইবো? আহমদ। আহমদ হতে উডল উড বাইজ্জে নে ন বাজে? হইছন না একবার? আহমদ, আহমদ বাইজ্জে নে ন বাজে? প্রথম ও ফইল্যের উট ইবে মাবুদ। নিচুর গইলদে বন্দা। আল্লার লয় বন্দার লয় ডিসটেন্স আছিল। আল্লায় বন্দারে, বন্দায় আল্লারে চিনিবার লাই বিচখানদি উগ্গা হরফ, ইবার নাম মিম। যেত্তে আহাদ, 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 কিয়ামত পর্যন্ত চিক্কার আইলে, যেন উডল উড বাইজতো, আঁর মুস্তফা ছাড়া অনে কিয়ামত পর্যন্ত খোদারে ডাকিলে খোদা ফাইতো ন। সুতরাং আলিফ, হে আর মিম, মিমুর মাকাম। মিমুর মাকাম, মিমুর মাকাম বুঝাইবার লাই আজিয়ার শেখ রফিকুর বাড়ির মধ্যে মিলাদুন্নবীর ব্যবস্থা করা গেছে। তইলে আহমদ হইতে অনরা বেক্কুন আঁর মুখে মুখে হন চাই, আহাদ, আহাদ, আহাদ। উঁচ গরি, খিয়াল গরি, ধিয়ান গরি ইরে হইবেন, আহাদ। উডল উড বাইজ্জে না? ইতারা ন মাতে কা? বাইজ্জে না? কিয়ামত পর্যন্ত আহাদ, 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 আহাদ গইল্লে উট বাজিবো না? যতক্ষণ লতি অনে আহমদ ন হইবেন, আহমদ হইয়্যুন দে উডল উট বাইজ্জে না? অনুরূপ সূরা তাওরাত, ইনজিল, জবুর, ফুরকান, চাইরুয়ার সভাপতি ইন্দি সূরা ইয়াসিন। সূরা ইয়াসিনর সভাপতি সালামুন কাওলাম, এব্বারে বালের কিচ্ছু ন জানে। আঁর প্রিন্সিপাল সাবর আছে, শাহজাদার আছে, পীর সাবর আছে গেইয়্যে, হুজুর, আঁই তো বড় মুসিবতত আছি। হুজুর অজিফা দিয়ে দে, এশার নমাজ ফরিয়েরে, সালামুন কাওলাম মির রাব্বির রহিম 111 বার ফরিয়েরে, আল্লাহর হাছে দোয়া গরিবি, দোয়া কবুল অই গিয়ে। আনা? সালামুন কাওলাম মির রাব্বির রহিমর সভাপতি হন? সূরা ফাতিহা। সূরা ফাতিহার সভাপতি হন? বিসমিল্লাহ। বিসমিল্লাহর সভাপতি হন? বে। এহন বে হইতে উঁডর উঁড বাইজ্জে নে ন বাইজ্জে? চাই মাতন চাই। বে। তো বের নিচদি বে, ইবা বে কেনে অইয়্যে? বের নিচদি যেতুক্কুন নুক্তা দিবেন। কি দিবেন? নুক্তা। মওলা আলী শেরে খুদা ফরমাদ্দে, আঁর নবীয়ে দে আঁরে আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা হইয়্যে, আঁই উগ্গা নুক্তা মাত্র। সুবহানাল্লাহ। আল্লাহর নবীর এলমর তুলনায় আঁই উগ্গা কি মাত্র? নুক্তা, ফুড়ারি। এই মওলা আলী হদ্দে, আঁই আলমে জবরুত এগিন চাই আইস্যি। এডে কি কি আছে হইল্লা আছে, আঁত্তুন ফুছার লঅ, আঁই হইয়্যুম। ইয়া হইয়্যি নে ন হঅ? পর্দা এক্কান এগিন হ ফুট হইলাম? আর অডে আলমে জবরুত যিয়ান আছে ইয়ান হদ্দুর? হ্যাঁ? আঁই এন্দি প্রিন্সিপাল সাব, যিবা আলেমর ডাইরেক্টর, আলেম অক্কলরে কেনগরি চালায় ইয়ানর ইঞ্জিনিয়ার অইলদে এগুন। আঁই হলম বুঝা, আঁই হনো কিছু নাই। ইবা আঁর ভাইজান হিসাবে আঁরে মহব্বত গরে, আঁই মহব্বত গরি, আঁরার ট্যুরত দিলে, এমনকি আঁর পুত্র সমতুল্য মহব্বত গরি আঁই। এবং আঁর উস্তাদর ফোয়া, আবার তেঁই পীরে তরিকত, শেখে তরিকত। আঁর হুজুর কেবলা হুজুররে, আঁর হজরতরে, এনে দোনো আতে ভরি দিয়ে, আলহামদুলিল্লাহ। যিবায় আলমে জবরুতর, আলমে জবরুত চঅনর মতন ক্ষমতা পাইয়্যে, ইবায়, যিবায় সমুদ্ররে হইলে দুভাগ অই যাগই। ইয়ান দি উগ্গা দরকারি মসলা হই, দুধ হডিল্লে, দুধ, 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 দুধর কালার কি? দুধর কালার সাদা কা? হালা অইন্না ফাইজ্জেন? আনারর রস দিলে লাল অইন্না ফাইজ্জেন? মাতন না। ফাইজ্জেন না? ইবা ব্লু কালার অইন্না ফাইজ্জেন দুধ ইবা? दूध से पूछो, ऐ दूध, तुम सफेद क्यों? মওলা আলীত্তুন ফুছার লদ্দে ইহুদির বড় বড় আলেম অলে, হুজুর দুধ সাদা কা? হদ্দে দুধ সাদা দে এই কারণে, দুধে সর্বপ্রথম আঁর নবীর নবুয়তরে একরার গইজ্জে, তসদিক গইজ্জে। ইতাল্লাই দুধ সাদা। অনরা হনকিয়ে এই পর্যন্ত ফুছার লইন না, এনে দুধ কি লাল না হালা? মাতন না বা। দুধ হডিল্লে সাদা, কিয়া ফুছার লইন না হুজুর? গরুর দুধ, মইষর দুধ, ছাওলর দুধ, আঁরার মা অলর দুধ, সাদা না হালা? তো সাদা হত্তুন অইয়্যে? মওলা আলীত্তুন ফুছার লদ্দে দুধ সাদা কা? তো মওলা আলী জোয়াব দেদ্দে, দুধ সাদা দে হতার লাই, যিবা আঁর নবীর নবুয়তরে তসদিক গইজ্জে, ইতার লাই ইবা সাদা দে। হতা বুঝিত আইস্যে না? আঁর নবী খাজা গরিবে নওয়াজে আনা সাগরর ফানি ঢুকাই বেড়াইত্তারে। গাউসে পাকে মরা জিন্দা গরিত্তারে। ফারে না ন ফারে? আজিয়ার যুগর মইধ্যে ইগিন বেগ্গিন বানাউট বুলি হঅর। ইমাম শেরে বাংলা আলা হযরত গাউসুল আজম মাইজভান্ডারী, এগুন বেক্কুন মিথ্যা অই গিয়ে গই, হাল জমানার তুইত্যা ফিটকিরি মুলই হদুন হদ্দে না, ইন বেক্কিন বানাওয়াট। কি অনরা আল্লামা সোহাইব রেজার হতা উনিবেন, না বাংলা বই বই ফরিরে মুলই সাব অইলে এগুনর হতা উনিবেন? আঁর গাউসে পাকে একই দিনে বাগদাদর ভিতরে ন, সিরিয়াত, মক্কাত, তিউনিসিয়াত, মরক্কোত, এডিল্যা 54 দেশত গাউছে পাকে একই দিনে জুমার নামাজ ফরাইয়ে। একই দিনে। যদি ইয়ান সম্ভব অয়, আঁর নবীয়ে বেক্কিন ফাইজ্যে। কুয়ার ফানি, ইবা বুখারী শরীফর 14 নম্বর পারাত, 14 নম্বর পারাত, বোধহয় 489 পৃষ্ঠাত, পারা নম্বর 14। ফানির অভাব দেহা দিয়ে। উগ্গা কুয়া আছে দে পরিত্যক্ত, হনো ফানি নাই। ফানি বউত দূরে, এর মিক্কে। ফানির হষ্ট অর, ফানি নাই, উজুর ফানি নাই। আঁর কামলিওয়ালা নবীয়ে থুথু মুবারক ফেলাইয়ে এর ভিতরে। থুথু মুবারক ফেলানর দ্বারা ওয়ারে ওয়ারে কুয়া ফুরে গিয়ে। আতে লক ফার। এবং ওই কুয়াত্তুন মিশক আম্বরর খুশবু বাইর অর। ইয়ান নবীর লাই সম্ভব কিনা? আঁর নবী হাজত সারিবো, পেশাব মুবারক আদায় গরিবো, উগ্গা বৃক্ষরে ডাক দিয়ে, উগ্গা গাছরে ডাক দিয়ে, অ গাছ, ইশারা দিয়ে দেন গরি, গাছ আইস্যে, আঁর নবীর সামনে পর্দা অই গিয়ে, গাছ আঁর নবীর অর্ডারে আইস্যে নে ন আইস্যে? سأتى الشجر نطق الحجر شق القمر بإشارته। হডে চন্দ্র লক্ষ লক্ষ কিলোমিটার দূরে, কোটি কিলোমিটার দূরে। আঁর নবীর ইশারায় চাঁন দুই টুকরা অইয়ে না? মাতন না। بسم الله الرحمن الرحيم. اقتربت الساعة وانشق القمر. আরেক্কান লিখি তো দিয়ন বা, ইঞ্জিনিয়ার সাবরে হইলে। এই والنجم إذا هوى, ইবা উগ্গা সমুদ্র। এক্কানা খেয়াল গইজ্জন বাজি অল। আঁর নবীর দরবারত সাহাবায়ে কেরাম অল গেলে কি হইতো? আঁর নবীর দরবার মধ্যে আরজ গইত্তো দে, فداك أبي وأمي، فداك أبي وأمي, এনে তিন্নুয়া আইস্যি। ইয়া রাসূলুল্লাহ, আঁই, আঁর মা, আঁর বাপ, তিনোজন অনর কদমর মধ্যে কুরবানি দিলাম। অনা বুখারী হন, মুসলিম হন, আবু দাউদ, নাসাই, ইবনে মাজাহ, তিরমিজি, বাইহাকি, দারাকুতনি, যত রহমর তফসির আছে, যত রহমর হাদিসর কিতাব আছে, তাহাবি শরীফ, মুয়াত্তা ইমাম মালিক, মুয়াত্তা ইমাম মুহাম্মদ, দালাইলুন নবুওয়া, প্রত্যেক কিতাবত সাহাবায়ে কেরাম অল গেলে আঁর নবীর মন জয় গরিবার লাই, আঁর নবীরে সন্তুষ্ট গরিবার লাই, আঁর নবীর মুখত হাসি ফুটাইবার লাই, সাহাবায়ে কেরাম অলে আরজু গইত্তো দে, فداك أبي وأمي يا رسول الله، اے مصطفیٰ، میرے جان، میرے ماں باپ کے جان آپ کے قدم پر قربانی دے رہا ہوں۔ আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। আঁর নবীর আজমত চাঁদে জানে না ন জানে? মাতন। সূর্য জানে না ন জানে? চন্দ্র সূর্য জানে না ন জানে? আল্লাহ কালামে মজিদুত ফুরকানত এরশাদ গরেন, بسم الله الرحمن الرحيم. يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. যেহেতু আঁর বিষয় দি মেরাজ, আঁর নবীয়ে আল্লাহরে দেইক্যে কিনা, আঁই ইয়ান বুঝাইতাম চাইদ্দি। চাঁদে হঅদে আঁইও নবীর দরবারর মধ্যে, অ খোদা, কুরবানি দিবার লাই আঁরে কিনি সুযোগ this. দরখাস্ত গইজ্জে দে হনে? চাঁদে হঅ না? হনে? চাঁদে দরখাস্ত গইজ্জে দে রহমতুল্লিল আলামিনর দরবারত, আঁই জান্নাত দিবার লাই আঁরে কিনি সুযোগ this. সূর্য দরখাস্ত গরের দে, এ বারি তাআলা, যিবা রহমাতুল্লিল আলামিন, ইবা আঁরে অর্ডার গইল্যে, আঁই আমার ডুবন্ত অবস্থাত্তুন ঘুরি আইবার সুযোগ দিস্যি। দিয়্যে না? হাবিব বিন মালেক নাজ্জার আঁর নবীর দরবার মধ্যে তিন্নান প্রশ্ন গইজ্যে। তিন্নান প্রশ্ন গইজ্যে। আবু জেহেল তারা, আবু লাহাব তারা, মুনাজারা আইন্যে দে ইয়ামানত্তুন, ইবা বউত বড় আলেম আছিল। লম্বা ঘটনা। হাবিবে নাজ্জার হঅদে, যিবা নবী অইবো, ইবার ক্ষমতা শুধু জমিনত নয়, আসমানতও চলিবো। বড় গরি হন, সুবহানাল্লাহ। যিবা নবী অইবো, যিবা নবী মুহাম্মদ অইবো, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবার ক্ষমতা শুধু জমিনত সীমাবদ্ধ নয়, হডে? আসমানত নয়, ইবা আরশ, কুরসি, লওহ, কলম বেগ্গুন চলিবো। তহন হাবিবে নাজ্জারে আঁর নবীর দরবার মধ্যে দরখাস্ত গইল্যো দে, অনে যদি প্রকৃত নবী অই থাকন, তইলে এই 14 তারিখে চাঁদিয়া নুরত অনর হনো ক্ষমতা চলে না ন চলে, আঁরা এক্কিনি চাইতাম চাই। আঁরার দেশর মধ্যে রিমোট আছে না? রিমোট, রিমোট। দূরত্তুন টিপ দিলে আছে না নাই? রিমোট হত্তুন বারি? তো আঁর কামলিওয়ালা নবী, আবু জেহেলও আছে নে, আবু লাহাবও আছে, হাবিবে নাজ্জারও আছে, মাওলা আলী শেরে খোদাও আছে। চাঁদর মিক্যা এইভাবে আঙ্গুল তুইল্যে, কি তুইল্যে? এইভাবে শাহাদত আঙ্গুল ইবা তুইল্যে, তুলিয়েরে ইশারা গরন দের, চাঁদ দুই টুকরা অই, এক্কান জবলে আবু কুবাইসত ফইজ্যে, আর এক্কান মিনা বাজারত ফইজ্যে, সুবহানাল্লাহ। এই অবস্থা দেখি আবু জেহেল হঅর উসরে কি গরি দিয়ে? আমার তো দেখবি। একদিন মুসা কলিমুল্লাহরে অ্যাটাক গরিবার লাই তিন্নো গুন্ডা অত্তরি। হউয়া গুন্ডা? ফেরাউন, হামান, কারুন। হজন? মুসা কলিমুল্লাহ, নবিয়ুনা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবিয়ুনা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাইয়েদনা মুসা ইতে কোহে তুরত্তুন। এ গুন্ডা তিনুয়া অত্তরি হদ্দে আজি মুসারে ধইজ্যুম। মুসারে ধরিবো, আইয়্যে মুসা, আতত লাডি আছে, চেহারা সুরত জালাল চলের। যেতে মুসা হাছে আইস্যে, এক নম্বরর মধ্যে فرعون وبال في ثيابه وهو قائما। ফেরাউনে মুসারে দেখি হঅর উসরে কি গরি দিয়ে? ওটা নল ছাড়ি দিয়ে, হস না? وبال، بال يبول। বাল মানে কি? بال يبول মানে মুতি দিয়ন, পেশাব গরি দিয়ন ন। এরে হতার মধ্যে হিসাব আছে তো। ঝির জামাই যদি বাড়িত থাকি, অউর যদি বাজারত্তুন ঘরত থাকি, আর জামাই হডে, অউর যদি হয় মুতিবার লাই গেইয়্যে, হতা সাইজ্যে না? ন মাতর কা বাজার? অউর যদি হয় জামাই হডে গেইয়্যে, ইতারা ন মাতর কা? মুতিবার লাই গেইয়্যে, হতা ঠিক অইয়্যে না? এনে মুতিবার লাই ন গেইয়্যে না, কি মধু খাইতে গেইয়্যে না? কিন্তু হঅনর মধ্যে কি আছে? জামাই ওয়াশরুমত গেইয়্যে। হডে গেইয়্যে? দেরি না। হিসাব ন গরিস, বল। অনেক, ইটা অনেক সুন্দর। মারহাবা, হাইয়াকাল্লাহ। এবার দিও নারায়ে তাকবীর। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, প্রধান বক্তার আগমন। সিট হডে? মারহাবা। ওই আঁই সংক্ষেপ গইজ্যুম, আঁর সভাপতি মহোদয়র ইশারা আছে, আঁই সাবজেক্ট কমপ্লিট গরি শেষ গরি দির। বিসমিল্লাহির রহমানির রহিম। মারহাবা, হাইয়াকাল্লাহ। মারহাবা, হাইয়াকাল্লাহ, আল্লাহ হাইয়াক। মারহাবা। ফাদ্দাল, ফাদ্দাল, মাবরুক, মাবরুক, বারাকাল্লাহু ফীক। অনে ভালা আছন? আছি, আলহামদুলিল্লাহ, ভালা আছি। বইয়ো। ওবা, মাওলানা সাইফুদ্দিন সাহেব, please you go to outside. বইয়ো। বইয়ন, বইয়ন, তশরিফ রাখুন। অবা, কি হইতাম চাইলাম? মুসারে অ্যাটাক গরেদ্দে হনে? কোরআনে মাতর কারে? হজন? যেত্তে মুসা হাঁছে হাঁছে আইস্যে, ফেরাউনে মুসা কালিমুল্লাহর চেহারা মুবারক দেখি কি গরি দিয়ে? বুঝছো কথা, কেন মাতর? কা হদে পেশাব? না, না, মুতি দিয়ে দে। ওরা কুত্তায় মুতি দে না পেশাব গরে দে? আচ্ছা, গুরে যদি জনাব গু হয়, গুর বাদ যাইবো কি না? গু, গু এরি, গু এরি। গুরে যদি জনাব পায়খানা হয়, গুর বাদ যাইবো কি না? হ্যাঁ? তো পেশাব গইজ্জে কিল্লা হদ্দে? মুতি দিয়ে দে। হ্যাঁ? আর হদ্দে তো। তোরার মত হাছাই দাদি, আঁরা তো লাঠি আছে নি। আঁই বড় হুজুর কেবলার দরবারর গোলাম অইলো। ইমাম শেরে বাংলা মুলই উগ্গা দিওয়ানে, কি হয় দে উয়া? বেহেস্তি জিয়র। বেহেস্তি জিয়র উগ্গা ফই হেনেন গরের, মাইনষর ওয়াইজ গরের। ইমাম শেরে বাংলা গেইয়্যে এডে। হডে? রুস্তম আডত। আনোয়ারা রুস্তম আড। চেয়ারত বইস্যে হুজুর। কি ফরদ্দে? বেহেস্তি জিয়র। ইমাম শেরে বাংলা যাই, হেই বেয়াদব! কি ফরদ্দে? ডাগর সুরে চেয়ার কি গরি ফেলাইয়্যে? চেয়ার লাইগ্যে বুলি হদ্দিন তুই ওরে। চেয়ার ভরি কি গরি দিয়ে? ও ভাই না, না। ও না। চেয়ারত হাম গরি দিয়ে দে। মুসা কালিমুল্লাহরে তিনজনে অ্যাটাক গইজ্জে। যেত্তে ফেরাউনে হাম গরি দিয়ে, কারুনে দেইক্যে জব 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 হর ভিজাই ফেলার দে। তো ফেরাউনে যেত্তে মুতি দের, কারুনে হদ্দে আঁর বস ইয়ান দি মুসারে দেখি মুতি দের। তাও হইলে চোখ কানার। চোখ কি? ইত্ত বছরে কারুন এক মিক্কা গেইয়ে গই, হামান আর মিক্কা গেইয়ে। মুসা কালিমুল্লাহ ইতে যাইতে যাইতে বেতন সহ দরগা গেইয়ে, ইতে চোখ খুইল্যে। হনে? ফেরাউনে। চোখ খুলি দেখের দে, ডেন দিও নাই। হদ্দে আচ্ছা, আজিয়া তোরা দরবার চাই, দরবার ডাকি, ডাকি রে, হদ্দে তোরা আন গরলি, আজিয়া আন গইজ্জস তোরা। আঁরে ফেলাই গেইয়্যস গি? হদ্দে হুজুর, অনারা ডাকিল কিন্তু মুসা কালিমুল্লাহরে রেক গরি মারি ফেলাই। হদ্দে ইবারে দেহনর ফরদি যেত্তে অনর অবস্থা দেখি হর ভিজি যার গই। এহন আঁরা ন যাইয়ুম তো আর হনো উপায় নাই। ইবা অনে তফসির রুহুল বয়ান শরীফ, সূরা বনি ইসরাইলত আছে। আচ্ছা। যেত্তে আঁর কামলিওয়ালা নবীয়ে চাঁদর ইশারা গইজ্জে। চাঁদ যেত্তে দুই টুকরা অই গেইয়ে, আবু জাহিল কেন গরি দিয়ে? আবু জাহিলর অবস্থা কেন অইয়ে? ইতারা হতা বুঝাই ন ফারেদ্দি তোঁয়ারার হতা। আবু জাহিল হর শুরু কি গরি দিয়ে? চাঁদে হদ্দে আর উগ্গা সুযোগ আছে। আজি আঁই সুযোগ ইবা লাভ গরি ফেলাই। শায়েরে হদ্দে, میں وہ شاعر نہیں جو چاند کہہ دوں ان کے چہرے کو، میں ان کے کفشِ پا پر چاند کو قربان دیتا ہوں۔ شاعر হদ্দে, ارے چاند، مصطفیٰ کے شان میں کیا کہنا، تم جیسے چاند کو میں مصطفیٰ کے قدم پر قربان دے رہا ہوں۔ যেই মুস্তফার ইশারায় চাঁদ দুই টুকরা অই যায় গই, যেই মুস্তফায় অর্ডার দিলে সূর্য ডুবন্ত সূর্য আবার উঠি যায়। উইট্যে না ন উডে? দেইক্যে না? দুনিয়ার মাইনষে দেইক্যে না? হ্যাঁ? হায় হায়। ওই নবী ভাই, আল্লাহর সন্ধান অসম্ভব না। বিসমিল্লাহির রহমানির রহিম। ما زاغ البصر وما طغى। আঁর নবী ফরমাদ্দে, তোরা কি বুঝিবি? ওরা আলু বিয়ারির ফোয়া, বাঁশ বিয়ারির ফোয়া, ওরা আঁর হুজুরে হইতো, আঁর হুজুরে হইতো, এই کمزاد اگر بزرگ شود، رنج دهد استاد را۔ আঁর বড় হুজুর কেবলা, کم‌ذات اگر بزرگ شود، رنج دهد استاد را। ছোড মাইনষর ফুয়া যুদি ফথ ফায়, ওস্তাদর মন মইধ্যে হষ্ট দে না ন দে? আজিয়ে যেগুনে নবীরে ন, আল্লাহরে ন দেখে বুলি হঅর, কোরআনে হঅদ্দে, ما زاغ البصر، ما زاغ البصر وما طغى। ইয়ানর এক্কান উদাহরণ আছে। কিতাবর নাম দাকায়েকুল আখবার, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 12। আঁর নবীরে যেত্তে রুহানি জগতত বানাইয়্যে, বানানর ফরদি আল্লায় 70,000 পর্দার ভিতরে আঁর নবীরে হেফাজত রাইক্যে। ওই আলমে জবরুত হো হাজার পর্দা হইলাম, হো হাজার? ওই পর্দার ভিতরে আঁরার দেশর মইধ্যে মইশখালী, বাঁশখালী গেলে এডে ফানর বর আছে নে নাই? কিয়র বর? ফানর বরর বাদি খোলা থাকে নে না টেরা থাকে? সইর বিচি রুইলি উগ্গো কি গরি দে? মাতো না। বাড়ি, নতুন বাড়ি বাঁধিলে বাড়ির বাদি কি থাকে? জলি ন দে, বাউন্ডারি দে, হয় দে বা। আগে হইতো দে জলি, টিনর জলি, বেড়ার জলি, ইয়া ইবা বাউন্ডারি, বাউন্ডারি আগে সাদ। ইবা সাদ মানে সিদরাতুল মুনতাহারে, এডে হতা তাহকিক আছে, যা কি কেন যে সময় কম। এহন আঁর নবীরে 70,000 পর্দার ভিতরে রাইক্যে। ইয়া এডে বাতি জ্বলেদ্দে পর্দা ছেদ গরি বাদি ফরিত গেইলে ন যায়? গেইয়ে না? এত্তুন আইস্যে দে পাওয়ার এডে। তো রুহ বেক্কিনরে আল্লাহ অর্ডার দিয়ে দে, আঁই যে নূর বানাই, তোঁয়ারা যাইয়েরে ইবারে চঅ, انظروا وطوفوا حوله। আঁই উগ্গো নূর বানাই, আঁই উগ্গো নূর বানাই, নূর ইবারে তোঁয়ারা চাইবা এবং তওয়াফ গরিবা। কি গরিবা? তওয়াফ গরিবা। আঁই 9টা 20-এ শেষ গরি দির। জি? কি গরিবা? তো ফেরেশতা অল যাইয়েরে রুহ বেক্কিন, নবী অলর রুহ, ফেরেশতা অলর রুহ, আদম অলর রুহ, বেক্কুন গেইয়েরে চাইবার লাই। আল্লাহ সময় দিয়ে দে 1 লক্ষ বছর। হ লাখ বছর? 1 লক্ষ বছর। কিতাবর নাম দাকায়েকুল আখবার, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 12, লাইন নম্বর 7, 8, 9, 10। এগুনরে সময় দিয়ে দে হতিন? 1 লক্ষ বছর। হাম দিয়ে দে হোয়ান? দুইয়ান, এক্কান চাইবো আর এক্কান কি গরিবো? তওয়াফ গরিবো। এগুন বেক্কুন গেইয়ে এডে আঁর নবীরে চাইবার লাই। আঁর নবীর হাইবত দেখি, আঁর নবীর রিফাত দেখি, আঁর নবীর আজমত দেখি, এগুনে শুধু নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ, নারায়ে তাকবীর, নারায়ে রিসালাত দিয়ে দে 1 লক্ষ বছর। আজিয়া নারায়ে রিসালাত দিলে শিরিক আর বেদাতর মসলা হয়। নারায়ে তাকবীরর দিন, নারায়ে রিসালাত দিয়ে দে হতদিন? মাতো না, হ লক্ষ বছর? 1 লক্ষ বছর। হাম দিয়ে দে হোয়ান? চাইতে চাইতে 1 লক্ষ বছর শেষ অই গেইয়ে, তওয়াফর হতা ফরি গেইয়ে। আঁর হুজুর কেবলা আঁরে তফসিরে রাজি শরীফ আঁর ঘরত ফরাইয়ে। ووجدك ضالا فهدى। দাল্লানর 33খান মানি আছে। দাল্লানর হ মানি? তফসিরে রাজি শরীফ, খণ্ড নম্বর 30, সূরাতুদ দুহা। আঁই দাগাই দি রাখি, আঁর হুজুরর নাম উদ্দো লেখা আছে রে। ووجدك ضالا فهدى। যেত্তে এগুন নারায়ে তাকবীর দে, নারায়ে রিসালত দিয়া শুরু গইজ্জে, সময় কি গিয়ে গই? 1 লক্ষ বছর? এডে আর 1 লক্ষ বছর ন। হডে আর? এডে আর কুয়েতর একদিনের এডে আর হডে? না, 760 টিঁয়া। একদিনের হডে? না, মাতো দেখিলে। 700 টিঁয়া, ইবা বড় না ইবা বড়? এডে আর 50,000 বছরে আখেরাতর একদিন। এডিল্লে 1 লক্ষ বছর নারায়ে রিসালত, নারায়ে রিসালাত, নারায়ে রিসালাত, নারায়ে রিসালাত। ইয়ান এক্কান উদাহরণ দিই। খানায়ে কাবাত জুমার নামাজ চলছে। জুমার নামাজ ফরিয়েরে জান্নাতুল মুআল্লা শরীফ গিয়ে দে জিয়ারত গরিবাল্লাই। এডে পাকিস্তানি মানুষ উগ্গুয়া, লাম্বা বড় বেশি ন, মাত্র 8 ফুট। ক ফুট? ক ফুট? 8 foot. Tall man of the world. ইবা ওয়ার্ল্ডর মধ্যে বড় লাম্বা, বেশি লাম্বা মানুষ ইবা। ইবার আতর আঙ্গুল টাঙ্গুল হত্তর অইবো, অনুমানিক গরি। এডে 8 সুতর লোহার রড ন আছে? ক সুতর? 8 সুতর লোহার রড ফানি বুইজ্জা ঠেইল্লা আঙ্গুল ইবা। এহন আঁর উয়ার উগ্গুয়া মতর হোসেন ড্রাইভার গিয়ে, বাড়ি অইলদে সাপুরা। জিয়ারত গইত্তাম যাইর। ইতে আঁই জিয়ারত গরিবার লাগি এইগুনি ভিতরে চাইতো কি আইস্যে দেরি। ও তো মতল্লে, ইতে ও মানুষ ইবার ফিছে ফিছে, আর উমরা মসজিদত গিয়ে গই আঁডি আঁডি রে। ইতে ইন ফরে গিয়ে, হারে দেখি। আল্লাহ হদ্দে, "ووجدك ضالا فهدى"। اے مصطفیٰ، آپ کو دیکھنے کے لیے گیا تھا، آپ سے فیض لینے کے لیے گیا تھا، نعرۂ تکبیر دے رہا تھا، نعرۂ رسالت دے رہا تھا، وہ مجھے بھول گئے، آپ کے لیے دیوانہ ہو گئے۔ ووجدك ضالا فهدى۔ ضالا أي شجرة الفريدة إلى آخر الكلام۔ আঁর নবীরে যেত্তে দেখিয়েরে ফল গিয়ে, 1,00,000 বছর সময় দিয়ে, হাম দিয়ে দে কোয়ান। এডে তোয়াবর হতা ফরি গিয়ে, এক্কানে শেষ গরি ফেলিয়ে। তই হদ্দে ووجدك ضالا فهدى, তোরা তুই আঁরে ফরিয়েরে বেল্লিকে গিয়ে। আনা, আল্লাহর নবী মেরাজত ما زاغ البصر وما طغى, যেত্তে আল্লাহর লয় নবীর লয় দিদার অইয়ে, قاب قوسين أو أدنى, আল্লায় আঁর নবীরে ডাইকতে ডাইকতে নিতে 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 হাছে নিয়ে, কওসাইন, কওসাইন হদ্দে দুই চোগুর বিচকেন্দি যেদ্দুর ফাঁক আছে, চোগুর বোঁড় আছে নে নাই? হদুগুনর বোঁড় লাগাইয়ে। এগুনরে আঁরা বাইর গইত্তে হই, বোঁড় লাগাইয়ে। আল্লাহর লয়, নবীর লয় এদ্দুর বেশকম। أو أدنى, আরো হাছে। তো নবীয়ে হদ্দে আঁই আল্লাহরে চাই আছিলাম। উগ্গুয়া মাইনষে আরুগ্গুয়া মাইনষরে চাইলে, সামনাসামনি বইলে, চোগুর বাইল ফাতা মারে না ন মারে? হ্যাঁ? তরফাতু আইন হয়, চোগুর বাইল ফাতা মারন। এইল্লা মারে না ন মারে? আর আল্লাহ হদ্দে, ما زاغ البصر وما طغى। আঁর নবীরে আঁই চাই আছিলাম, আঁর নবী আঁর মিক্কা চাই আছিল। ডানেও ন চায়, বামেও ন চায়। হন মিক্কা আঁর নবী ইলতেফাত ন গরে, শুধু আঁরে চাই আছিল। সুবহানাল্লাহ। আর আজিয়া হদ্দে নবী আল্লাহরে ন দেখে। যেই নবী, যিবা আখেরি নবী, মুসা কালিমুল্লাহ হইয়ে দে, رب أرني, আর আল্লাহ জোয়াব দেদ্দে لن, لن, লা ন, মা ন, لن, ইবা নফি, জেহেদ, বালান। ও মুসা, وہ آنکھ تجھے دیا گیا نہیں۔ আঁরে চাইবার মতন ক্ষমতা তোঁয়াত্তুন নাই। চোগুন তোঁয়ারে দেয়া ন যায়। তুই ইয়ান দিয়ে দে হারে, আঁর মুস্তফারে দিয়ে না, আঁর নবীয়ে আল্লাহরে দেইক্যে না, আল্লাহর লয় দিদার গইজ্যে না, আল্লাহরে, আল্লাহত্তুন আল্লাহর নবীয়ে নাজ নেয়ামত আইন্যে না। এর ভিতরে এক্কান নমাজ 50 ওয়াক্ত, হ ওয়াক্ত? হ ওয়াক্ত? 50 ওয়াক্ত নমাজ। মুসা কালিমুল্লাহ ধইজ্যে ফাঁচ ওয়াক্ত একবার, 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 এডিলে ফাঁচ নং হবার? নবার আপ ডাউন গইজ্যে। ও মুসা, ইন কি হদ্দে? হদ্দে এর ভিতরে হেকমত আছে। এর ভিতরে কি আছে? মুসায় আঁরে চাইতো চাই। আঁই দেহা দেওন সম্ভব নয়, জোয়াব দি ফেলাই। তুঁই আঁর হাছে আইবা, মুসা তোঁয়ারে চাইবো, তোঁয়ারে চঅন মানে আঁরে চঅন। جب میرے نبی اللہ سے الوداع لے کے کچھ دور آگے، تو عرش اعلیٰ سے یہ آواز آنے لگے کہ ٹھہرو ٹھہرو ذرا یا محمد، میں نے جی بھر کے دیکھا نہیں ہے۔ মুস্তাফা, আঁই অনরে ভালা গরি চাই ন ফারি। অনে একবার যাইবেন, ফেরত আইবেন, একবার যাইবেন, ফেরত আইবেন। আঁই মালিকে আঁর মাহবুবরে মন ভরি চাই। আল্লায় নবীরে দেইক্যে, নবী আল্লাহরে দেইক্যে নে ন দেখে? আত তুলি হন, ইয়ার মধ্যে অনরার আকিদা ঠিক আছে না নাই? নারায়ে রিসালাত! নারায়ে গাউসিয়া! মসজিদে মিলাদুন নবী! জিন্দাবাদ। সুতরাং ইবা মেরাজর মাস, 27, 26 তারিখ দিন গত রাইত মেরাজর রাইত অইবো, তারপরে মিডিয়া শুরু গরিবো, মেরাজর রাতিয়া নমাজ ফরন জায়েজ নাই। হইবো না? আর হইবো দে ইবা জাল হাদিস। ইবা নবীর যুগত ন আছিল, হন না? হইবো না? ওই মিলাদুন নবী আইলে, সুতকির মাইয়া উতলে, হজুরর ফরামর্শ দি দিলে সুতকির মাইয়া আইলে, লালদিঘির ফশ্চিম পারে ডাক্তার আব্দুস সত্তারর এক্কান হোমিওপ্যাথিক দোয়ান আছে, এত্তুন যাইয়েরে তিন ফইজ্জা লান্টাস হোমিওপ্যাথিক ওষুধ খাই ফেলিবে। ঠিক অই যাইবো গল্লে দিলে। আল্লাহ পাক জাল্লা শানুহু আঁর হযরত কিবলা আলম আল্লামা শুআইব রেজা মাদ্দাজিল্লুহুল আলীরে হায়াতে তৈয়বা দান গরুক। আল্লাহ, আঁর যেই হত দিন আছি হায়াত, আঁর হায়াত দিন আঁর ভাইর আতত তুলি দিলাম আল্লাহ। এবং আল্লামা নুরী সাবরে দোয়া গরিবেন, হায়াতে তৈয়বার লাই। আল্লামা ফখরুদ্দিন সাবরে দোয়া গরিবেন। এবং যেতুক্কুন আলেম অকল আছে দে, প্রত্যেক আলেম অকলরে উগ্গা উগ্গা সুন্নি জমাতর পিলার বানক, আমিন। এলমে লাদুনি দান গরুক, আমিন। আঁর হুজুর কেবলা, আল্লামা বড় হুজুর কেবলা, আল্লামা ইমাম হাশেমী, আল্লামা ইমাম শেরে বাংলা, আল্লামা হযরত সাইয়্যিদনা মাওলানা শেরে মিল্লাত ওবায়দুল হক নাঈমী, জালালউদ্দিন আল কাদেরী, ফতন শাহ, মাওলানা আবুল বশর শাহ, সমস্ত আউলিয়া কেরাম অকলর সদকায় আজিয়া সাহেবুদ দাওয়াতর সমস্ত আমল কবুল আর মঞ্জুর গরি লউক। তানার মা, বাপ, দাদা, দাদি, পরিবার, পরিজন, ফুজ্জি, নাতি, ফুতি, ব্যবসা, বাণিজ্য, জাগা, জমিন, ঘর, বাড়ি ইত্যাদি ইত্যাদি, চোরত্তুন, ডাহাইতত্তুন, সন্ত্রাসত্তুন, জিনত্তুন, ফরিত্তুন, শয়তানত্তুন আল্লাহ হেফাজত গরুক, আমিন। আঁর কথাবার্তার দ্বারা হষ্ট ফাইতে অইলে মাফ গরি দিয়ুন। আল্লাহ পাক জাল্লা শানুহু আঁর আগত মেহমান যারা প্রত্যেকরে আবার নতুন ভাবে স্বাগত জানাই, তারহিব জানাই, মারহাবা জানাই, এই পর্যন্ত বিদায় নিলাম। وما علينا إلا البلاغ. والسلام عليكم ورحمة الله وبركاته.